동생이 울어버렸어요. 문을 열고 살짝 방으로 들어갔어요. 동생이 잠들어 있지 뭐예요? 보송보송 보송 까만 머리 포동포동포동 복스런 두 뺨 동글동글동글 귀여운 납자코 오물오물 오물 빨간 입술 보들보들 보들 통통한 두 손 나는 예쁘고 귀여운 동생에게 얘야 찌찌 먹어라 찌찌 엄마처럼 말했어요. 그러자 하고 크게 울어들지 뭐예요? 방안이 들썩 유리창이 흔들흔들 천장이 우르르 털썩 내 동생 울음소리가 너무 커요. 동생이 흔들뿐 그렇지 어딨어져 있는 ặc 탁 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 탑 탁 탑 탑 탑 탑지